요 마이크 잡았어 이제 시작할게 여긴 우리 모두가 꿈꿀 세상 만들기 위해 아이 나 키 좋은 세상 그게 우리의 목표 함께 손잡고 나아가 오늘도 웃음에 토고 먼저 환경을 바꾸자 깨끗한 공기와 물 안전하게 자라날 수 있게 우리 힘이 깨끗 부르르 부드러운 유머로 말을 던져 분위기 풀어지게 미래 세대 위해 무대 위에서 랩으로 서득할게 교육과 복지 시스템을 업그레이드 부모들이 걱정 없이 아이 키울 수 있게 번영해 피들 아이들의 웃음소리 그게 진짜 기준 성장하며 행복할 수 있는 꿈을 꾸는 게 중요한 비전 유쾌한 비트 빨지만 강한 메시지 담아 새로운 세상 위에 우리 전진하는 마음가짐 강해 나쁜 말은 필요 없어 우리는 긍정의 힘 함께 만들어가는 이 세계 그게 우리가 꿈꾸는 심 일과 일과 조화롭게 함께 키우는 시간 모든 부모들이 느끼는 행복 그게 우리의 미관 용기 내서 변화 시작해 우리 앞에 놓일 길 아이 나 키 좋은 세상 위해 우리가 만든 큰일 선진국도 우리를 보고 배울 수 있게 믿어 모두가 행복한 나라로 이젠 진짜 우리 차례야 미래를 위한 오늘의 노력 절대 잊지 말자 아이 나 키 좋은 세상 그게 바로 우리 모두의 바람이야 아 지금까지 뉴스 스토리였습니다.